Valencia, Ayo, Chucha, Mesia. In the Pota, Alon, Padanaro, Nitnatongaya, Chauser, Taku. Pota, Amon, Padanaro, Nitnatong, Chauya, Chauku, Nit. Quoza, the gear. Tadambunya, Konese, Kuku, Nitnatola, Vito, Taya. Tanelani, Nyaja, Chi, Yangundan, Kitaji. Bahamune, Chatisa. Mahasia, Tula, Marzi, Chidong, Piaji. Tazango, Chansango, Yatrana, Mahasia, Tula, Marzi, Chidong, Piaji, Atatolin, Sanya, Savia, Kunchi, Zuru, and the Hayong, you get. Amida Daman Tanaro Pilinia Koya Puzo Jati. They are Tonji Miao Pota Puza Mingala Kamu, a Changi Wakamu Deya. Choza Pulo Hato Chare Kama Pota Puza Dama Puza Pipia, Maya Way Pipia. Hoja Asta Dama Puza Yerana Deya. Dhamma Puza Yerana Deya. That's up here, Hoda Dhamma. Dwi Ma Bhikkhu Puza Chitta Chitta Miro Rimya Koyo Katama Riha Napara Parya Soro Amita Puza Sa Pisini Puzo Rava Tamiyo Dhamma Puza Sa Deyani Puzo Rava Tamiyo Hello, I'm your shire. Ima kobe kwe kwe puza. Puzo chenha. Hello, I'm your shire. Vedere gambe kwe ima dan tuinam puza na yarita tama puza. Hello, pisi ne puza re. Tama ne puza re sore puza chenha miyuma. Tamani puzo lava amya sonto puzo jemba Pekwe prita riva chita chita miro Toina napagundo ima dam puza na I puzo jendo tuen Yaki thaya yandama puza jendi apin puzo jendi ati shiva pe Eta eta tama puza iti apin puzo jendi Eka, Eka, Miaso, Atazo, Achonzo, Alonzo, Amonzo, the Hoti. Tama Puza Yeranahu, Kamu to Ansa, Asanga, Kamza Matri Pia Babi Kadi. Pesime Puzoje. Deyane puza jen lo puza jen na miu shire. Nandara durima. Kutrukan asiti pahala jale ya. Palukukan semanti yara ro. Tuyara wa kapa aambwe. Puta sadhana ro miya chine tuyara. Nangandai mama shi nai de puta sadhana ro miya chi ne tuya re. Nangandai mama shi nai de miya shi nai de. Yara nam ya dhamma ni la tuya re. Elo sadhana si yara na si ni tuya re suare ha. Kukkang u chingu ya lo abile. Ah, ngaru tikkang kong e, ngaru tikkang kong e. Sadhanani alon thai tane kutukani pagi jare. Yaranamya domani alon thai tane kutukani yari pagi jare. Chinglo yabare ya. Pukta sadhana yaranane liyozwa thai tane mimi ka eka asitwe. Kutukami sepene ti sadhana asitwe na mamulavya. Kutu kama sepene tiro yirana asene wakwe nangwe shiva amlabya. Sadhana ase yirana asene tuyiriya mimiru kaantake kwa sete palake palibya. Ayam pota sadhana yirana ne
ယောဇဝထိုက်တံမိမိကံဧကအစစ်တွေ့ဘုဒ္ဓသာသနာကြည့်တဲ့ပြန်တော့ကံကောင်းလုံးမှတွေ့ခွင့်ရရွတ်ဘုဒ္ဓသာသနာဘုဒ္ဓမြတ်စွာသာသနာမှန်စွာအစစ်ပေကံနဲ့ကောင်းဝင်တွေ့လို့မရဘူးကံကိုတအားကောင်းမှအလုံးအလုံးကောင်းမှဘုဒ္ဓသာသနာလေးလာတွေ့တာ ကံကောင်းလုံးမှတွေ့ခွင့်ရရွတ်ဗုဒ္ဓမြတ်စွာသာသနာမှန်စွာအစစ်ပေမိမေတော်ဘာကံတအားကောင်းရလို့ဗုဒ္ဓသာသနာတော်မြတ်ချင်းတွေ့ခွင့်ရတယ်အဲ့ဒီတွေ့ခွင့်ရတဲ့သာသနာကတကယ်အစစ်အမှန်ပါသာသနာနဲ့တွေ့ရရင်ရနာသုံးပါးနဲ့လေဧကံတွေ့ခွင့်ရပါရဲ့ ဘုရားသာသနာရှိနေပါမှတွေ့ခွင့်ရညသုံးပါးမြတ်စွာယရဏမှန်စွာအစစ်တွေ့ယရဏသမားကသာသနာရှိတဲ့နေရာမှာမှတွေ့ခွင့်ရပါလေဗျသာသနာမရှိတဲ့နေရာယရဏသမားတွေ့ခွင့်မရပါဘူးဗျကဲဆိုရပါစို့ဗျမြန်မာကစေရနာကောင်းပြီးတော့ကဲ သာသနာမရှိတဲ့တန်ပြီးတော့ဗုဒ္ဓရတနာတွေပို့ရအောင်ကွာဖြစ်ပွားဆင်းလို့ရများရေသင်္ဘောကြီးတွေနဲ့တန်ပြီးတော့လေမန်းနဲ့တင်မင်းမဆန်းနံပို့ဆိုတော့ဗျာမြတ်ဆောင်သင်္ဘောကြီးတွေနဲ့တန်ပြီးတော့အများကြီးပို့လိုက်အယုတ်တော်ရောက်ပါဗျဖရာမရောက်ဘူးဗျဘာလို့လဲသာသနာမရှိပါနဲ့သာသနာမရှိတော့ ဒီလိုပဲဆင်းတို့သဘာမှသုံးမချဘူးတို့ဘာမှဖို့မတတချို့လည်းတချို့လည်းအဲကန်းထဲမှာအလားပြအရေးကလေးတော့သုံးချင်သုံးပါပေါ့ယရနာအဖြစ်ဖြစ်တော့မကိုးကွယ်မရှိကြတတ်ပါဘူးဗျသာသနာမှမရှိပဲနေဗျာသာသနာရှိတဲ့နေရာမှာသာဘုရားယုတ်ပွားတွေဟာဘုရားအနေနဲ့အသက်ကုန်တွင်းပြီးတော့ပူဇော်နိုင်ကြတာဗျာ ပြောကဲသာသနာမရှိတဲ့တိုင်းပြည်တယ်ဓမ္မရဏပြန်ပွားအောင်ပါဆိုပြီးတော့ပြိကကျန်စာရီပြိကနဲ့ဆက်ဆက်တဲ့ကျန်သုံးပွဲတရားတွေအင်္ဂလိပ်ဘာသာပြန်ကွန်ပျူတာစီစာအုပ်တော်ရောက်ပါဗျတရားမရောက်ဘူးဗျ တရားမရောက်ပါဘူးရသာသနာမရှိပါနဲ့အင်္ဂလိပ်ဘာသာပြန်ပို့လာတော့ဒီစာရင်သူ့ဘာမှဖို့မတန်ဘာမှလည်းသုံးမချဘူးတဏှာမလည်းသုံးမချဘူးသာသနာရှိမှသာပြည့်ဝစာဝတရားဖို့တမ်းပါတရားနည်းလေတွေ့ခွင့်ရပါတန်ခါလည်းဒီတိုင်းပဲဗျ သာသနာမရှိတဲ့တန်ပြီးတဲ့ခွာရဟန်းတွေတာမဏေတွေအများကြီးပေါ်လာအောင်ဆိုပြီးတော့သင်္ဘောကြီးတွေနဲ့ပေါ်လိုက်တယ်။ဆရာတာမဏေတို့ရောက်ပါဗျာသံဃာမရောက်ဘူးဗျာ။သံဃာမရောက်ဘူးဆိုတာသံဃာအနေနဲ့သူတို့ကတံပိုးထားမှာမဟုတ်ပါဘူးဗျာ။သူတို့ကအပေါ်တောင်ဖြစ်နေပါလိမ့်မယ်ဗျာ။သာသနာမရှိပါနဲ့ တရားကုသိုလ်ဖြစ်เสียကုသိုလ်ပွားစရာလည်းတိမလဲအဲလိုစဉ်းစားကြရောငါတို့များများမှပြီလို့ဖြစ်ရဆောရရတ်တော်ရပါလားသာသနာချင်းစဉ်ချုပ်၎င်းရှိပါ၎င်းရှိပါရဲ့ချုပ်ရတဲ့ဒိဋ္ဌသုံးပါးဒိဋ္ဌသုံးပါးရဲ့ချုပ်ဖြစ်တဲ့အပ္ပမတ္တတတိတရား အဲ့ဒါလည်းလက်ခံပြုပြီးတော့ဘဝအရှိကိုဓမ္မအတိဖြင့်အလတ်ဆင်းပြီဆိုပြီးတော့ဘဝထဲကဒုက္ခဒုံကြီးတွေကိလေသာဒုံကြီးတွေကိုတခါတယ်ဓမ္မပေါင်းထဲကိုထဲပြီးတော့လှပါတယ်ဓမ္မဖြစ်အောင်အလတ်ဆင်းစမ်းဆောင်နိုင်လေရှိကြတယ်ဗျာသာသနာရှိတာဟုတ် သာသနာရှိတော့ယရနာသုံးပါးနဲ့တွေ့ခွင့်ရတော့ဘောသာသနာမရှိတဲ့နေရာမှာယရနာမရောက်ပါဘူးဗျာ
ยรณาสิกขารมยอกบ่าวยาถ้าอย่างพุทธศาสนาชื่อนี้บามาตรึกขึ้นยาญาตองบาญญาสวายรณามันสวาอสิตฤตาสนาสิยรณาสิจอกอนิจจีวาอสิตตามันสวากุตโตปุตตํเป มีมีเราเจอได้ว่าศาสนาก็แลอสิยรณะลงมาก็แลอสิสรอสิเนี่ยด้วยว่าอาจารย์เนี่ยกุตุจะอตุฤชอบๆลงเนี่ยเนาะชุบมาบ่ยาเน่นามาบ่ยากุตุแลอสิไปก้าวมาเลยอสิไปพี่เอาหรอกป่ะอสิสรว่าติกขะลงมาปองเวเนี่ยกุตุก็อสิโหลเปล่าดาบ่ยาเมเกศิปาปองเวเนี่ยเมเกศิปาโหจองได้ยังติกขะลงมาปองเวเนี่ย เออกุตุอสิโลขอว่าเลยเนี่ยกุตุเราได้ติแล้วเป็นชิปายะกองสอบอชุบเพชรตติปัญญาอุสอบะเนี่ยติละตมะรีปัญญาติกขะตมะลานจองแค้นบะตบไม่พอในปะอุเตวะเออกุตุอสิโลนี้เว้ยเนี่ย นิพพานเนี่ยชี้แสงมีเนี่ยกุตุมาอสิเปียติกขะลงมานิพพานตัวเนี่ยตะกุรีตัวนั้นเนี่ยถ้าเอากุตุอสิเปลุบไปถ้าเอาปฏิปัญญาอุสีก็ဖြင့်ติกขะลัมมาไม่พอญาณนิพพานอุเตผุบาเลยแต่กุตุก็หลุดติกขะลงมาปองแท้มาแท้ทวินไปแล้วหลุดไป พระอาจารย์ฮอดได้ว่ามากัตตบังกุตตลังโลธีกุตุเอกังปุญญามิทุกข์เนี่ยกิเลสน่ะในอาหารถ้าไม่ရှိတယ်เนี่ยโลกนี้นี่ไม่รู้ว่ามันได้มาวะยะโลกนี้นี่ก็อแค่แต่อกันตะปรินิพพานเนี่ยสังสารนั้นยาบาเลยลงๆเนี่ยเลยอ่ะอนัยอยู่ก็บ่าတော့กุตุเตยาพาไปได้มาถ้าอย่างกุตุเอกังปุญญามิ เสร็จไปแล้วฮอดกุตุปิวะเมสุบาลุกะบาเลกุตุโลกะเมสุราสริตตะปันปรมัสสริยะทีละตมะรีปัญญาติกขะตองบาโกติกขะตองยะอัจฉิญญะโกเอกันผิเจยะเมกุตุโลกะสุราวาติกขะตองมาผิดาเปล่าดา ติกขะลงมาเนี่ยมาทานะหลุเลยมาด้้วยบาล่ะทานะลงเห็นแล้วติกขะลงมาล้างจองแค้นปีกออกมาตาหลุดป่ะติกขะลงมาปองเวมะเตยอสิติบาสาวะนี่แหละติกขะลงมาปองแท้ว่าตาแท้ป่ะอกุเตยผิดตัวมั้ยสีบายีก็แหละติกขะลงมาปองแท้ตาแท้ป่ะอกุเตยอลุผิดตัวมั้ย เมตตาสุเกษารีก็ต้องติกขะตมะปองแท้ตาแท้เลยป่ะเตยอสิติก็ผิดตัวเลยอ่ะเฮาแกตติปัญญาอุสังเวยะไอ้ปกโกมาติกุตุเมยะเนี่ยอคขะลงว่าไม่ใช่หรอกอ่ะเนี่ยกุตุเยติปาบ่มาสร้างนี่จําหรอกว่าอ่ะเนี่ยกุตุเมยะเนี่ยอคข กุตุเมยะเนี่ยเนียแล้วลงว่าไม่ရှိတော့ပါဘုရားเจ้ากันตัวมากุตุยะล่ะไม่ออกတော့เว้ยกูเองเนี่ยมาแล้วกุตุยะนานเนี่ยไม่ဖြစ်နေတယ်အေးဦးခံကအိမ်တော့ဖေးတိกุตุဖြစ်เสียနေရရှိဖြစ်နေပါတယ်တော့တတုเนี่ยနေရနေရกุตุမဖြစ်နိုင်တဲ့ပုဂ္ဂိုလ်လည်းမရှိပါအဲ့ဒါကအပေါင်းတတ်တာကိုပြောတာပါတယောက်တည်းနေရင်တတိ อเมธาวาอเมญเนเนยเมตตาอู้อ่องปัวาถ้าอโตจุลุนิมุสเนคลิบาเอลออเนอะป้องตาตัดลุชิยะนะปะตูเนเนยะเนยะกุตุมะเพ็ญนันนะปกโกละมะชีวาโกเตียวเตเนยันตะเตอเมธาอเมญเนเนยเมตตาอู้อ่องปัว เออดาป้องใจเบตุเนเนียเนี่ยกุตุไม่ผิดนั่นแหละปกโกแล้วไม่ใช่ป่ะเลยตะดิปัญญาตะวิสังเยนิสสิณลงนี่แหละขันธ์ละกิสาอ่าแล้ว
Kutu paong mawene ke sami siwa. Sara tau ta cha cha pyo ta yong na wera. Kali ting da. Yong a lo lo ta. Kisa kate a kong lung po liya. Kutu paong mawene ne lo ke sami siwa. Ha. Tari pinya da wu saong me soya. Mimi ye kana ya. ကောင်းဘုရားဆွေမွေးရစာခြေပြခြေတဲ့ရည်တိဝန်တွင်ကကလေးစားရည်တိကုသိုလ်မဖြစ်နိုင်တဲ့အစိတ်အပိုင်းတမင်းတမွားလေးမှမပါဝင်ပါအဲ့လောက်ကဘာမှကုသိုလ်ရကွာအလွန်ကြောရတဲ့နေရာရောက်ရှိနေကြတယ်မြတ်ဗုဒ္ဓခြေစူးတွေပါဗျမြတ်ဗုဒ္ဓရဲ့ဓမ္မလမ်းညွှန်မှုခြေစူးတွေပါဗျ၆တိပညာသာဝိဆောင်ရင်၄၀ရှားဖွေစုဆောင်းလို့ရရှိတာလေစိဝဥစ္စာလေအတိညာနဲ့သာပေါင်းလိုက်မယ်ဆိုရင်ကုသိုလ်မဖြစ်နိုင်တဲ့ပစ္စည်းဥစ္စာတမြင်ဓမ္မတရားတစ်ချက်မှမပါဝင်တော့ပါအလောဟကုသိုလ်ကုန်ကြံကြီးပဲဗျာဒါကြောင့်ဘဝအရှိကိုဓမ္မအတိဖြင့်အလဆင်းပြီဆိုရတာပေါ့ဗျာမြတ်ဗုဒ္ဓခြေစူးကြီး အဲ့တော့မြတ်ဗုဒ္ဓနဲ့တွေ့ခွင့်ရလို့မြတ်ဗုဒ္ဓသာသနာနဲ့တွေ့ခွင့်ရလို့အများတွေကညှိတွားနေရတဲ့အရာတွေအားလုံးကတရားရဲ့ကုန်ကျန်နေကြီးကုန်ဖြစ်သွားပါလေ။အဲ့တော့တတိပညာဥစည်းကဖြင့်သိက္ခာလမ်းမှမေဖို့ညာနိဗ္ဗာန်ဥတ္တေပြုပါလေ။ဒါကုသိုလ်အခြေစားလုံးနေလျ။လုံးရမယ်အတူတူတော့ကုသိုလ်အခြေစားတာလုပ်ထားလိုက်ပြ။ အခြေစားဆိုတာကနိဗ္ဗာန်နဲ့ချိတ်ဆက်ထားတဲ့ကုသိုလ်ပါနိဗ္ဗာန်မရောက်မချင်းဘဝတိုင်းအကျိုးပေးမယ်အယောမရှိဘူးအကုန်မရှိဘူးတို့သာလာတော့မယ်အဲ့လိုခိုင်မာတဲ့ကုသိုလ်မျိုးကိုလုပ်ပါတွေ့ရတဲ့သာသနာကအစစ်ဖြစ်နေလို့သာသနာတွေ့ထဲတဲ့ယရနာကလည်းအစစ်ဖြစ်နေလို့သာသနာရောယရနာရောအစစ်ဖြစ်နေလို့ ကိုယ်တော်ကုသိုလ်ရလာစေဖြစ်အောင်လုပ်ပါ။တရားလိုက်ဆိုကြမယ်ဗုဒ္ဓသာသနာ။ဗုဒ္ဓသာသနာ။ယရနာနဲ့။ဗုဒ္ဓသာသနာ။ယောဇာထိုက်တန်။ဗုဒ္ဓသာသနာ။မိမိကံ။မိမိကံ။ဧကံအစစ်တွေ။ဧကံအစစ်တွေ။ကံကောင်းလုံးမ။ကံကောင်းလုံးမ။တွေ့ခွင့်ရပါ။ ကံကောင်းလို့မှတွေ့ခွင့်ရ၍ဗုဒ္ဓမြတ်စွာသာသနာဧကမံစွာအစစ်ပေကံကောင်းလို့မှတွေ့ခွင့်ရ၍ဗုဒ္ဓမြတ်စွာသာသနာမံစွာအစစ်ပေ ဘုရားသာသနာရှိနေပါမှတွေ့ခွင့်ရညာတုံးသားမြတ်စွာယရနာမံစွာအစစ်တွေသာသနာစစ်ယရနာစစ်ကြောင့်အနှစ်ပြီကအစစ်ပါ မာဇာကုသိုလ်ပြုတဲ့ဘေတတိပညာတတိပညာဥစီပါဖြင့်ဥစီပါဖြင့်ဒိဋ္ဌာလမ်းမှာဒိဋ္ဌာလမ်းမှာမေဖို့ညာမေဖို့ညာဧကဥတ္တေပြုပါလေဥတ္တေပြုပါလေဘုရားသာသနာဘုရားသာသနာယရနာနဲ့ယရနာနဲ့ယောဇာထိုက်တန်ဘုရားထိုက်တန်မိမိကံ เอกาสิตเวกังกองลงมาด้วยควรยะล้วยพุทธะเมสวาพุทธะเมสวาทานะมันสวาสิเปพุทธะทานะมันสวาสิเปพุทธะทานะชินิปามาชินิปามาด้วยควรยะญาณเอกาสิตเวกังกองลงมาด้วยควรยะล้วยพุทธะเมสวา ยรณะมันสวาสิตฺเวสาธนาสิตฺเวยรณาสิตฺจํ
อเสตตามาจากุตุปุบาลีมาจากุตุปุเตนเตตะจิปัญญาอุสีภาภิเสกขาลัมมาเมโพญังไม่ปาอุเตปุบาลี ถ้าว่าอย่างนั้นเนี่ยจะกุศลหรอกล่ะถ้าเนี่ยธรรมะปูชาเวียอย่างคุณอาทิตย์นะว่าอามิตะปิสิเนปูชาเลยธรรมะเตยานะปูชาเลยถ้าปิสิเตยาอินัปปะพยาปูชาจะพยาปูชาจะปิสิเนปูชาเลยเตยานะปูชาเลย เป็นสิทธิ์เตียอินัปปะพยาปูโซจะโทนัปปะมาเตียสาลอนซาเมียเมียลาเอริปูโซจะเนี่ยมีเรื่องมาเตียเนี่ยปูโซราว่าอเมียสงฆ์อะกองสงฆ์อเมียสงฆ์เตียเนี่ยปูโซเลยสราว่าพยาเกิดละไล่นาเร่ ปกโกจันทองเนี่ยปกโกไล่นาจันทองเนี่ยปกโกเลยเตียเนี่ยปูโซราเวียกุตุลุปีดาลุปีไรพระยาวุปูโซราดาเลยธรรมะเนี่ยปูโซราเวียพระยาเปียร์ละนาทองมากองสารไล่นาจันทองยาดาเลยธรรมะเนี่ยปูโซราเวียพระยาก็ตีละพี่เนาะมังหาพระยาพี่แม่พระยาแต่เรื่องโลกแต่เรื่องโลกมีอะไรสิกว่ามามาพระยามามีอะไรวะกูพระยา ไม่ได้เลยนะแม่ปู่ยันมามาพี่ยังไม่อยากเอาช่วยสบายไปพี่ยาพี่ยาคงก็อายุปีละเท่าเท่าวันจะเท่าเลยวันเลยสุดใส่ใจเลยสิ่งนี้เอาลงใจเลยครบพี่ยันเนาะมามาพี่ยาลูกพี่แม่พี่ยาคิดจะตะคุรีเกี่ยวเกี่ยนอะไรเนี่ยเกี่ยวดีเนี่ยยังเจ็บยังเนี่ยเอาช่วยสบายไปพี่ยาอยากเจอจะมาเนี่ยปู่ยันอะไรเอ้ยขนาดชีวิตเราวิบัติหน้าที่เลยอยากอยู่อยากว่ามามาพี่ยาเนี่ยสบายแล้วเนี่ยใจ ขณะที่ได้ชิชุตงตาส่งเปลือกปัจจุบันที่ได้อยู่ในบาลีพยาจำโยกไว้พยาปิโอระนาทองกาลกังซาไลนาเจนตงเลพยาปิโอระนาทองกาไลนาเจนตงยาถ้าได้ธรรมะในปุจจาระเวียพยามาปิวิปัญญาเนปปัญญาธรรมะเพียงเล็บปุจจะยา ปกติเราไปเรียกว่าเราสงเจริญพยาปุจจารมุลาบยาอิมายาธรรมานุธรรมาวิปัตติยาปุจจังปุเจมีพยาสิกโคเจฮัลลูโลเจนกุติยาจันตุเจนสารกิสาปิทวารีข้าเจริญสุมาจังเด็กเห็นยันต้องพยาปุจจารีพยาปุจจารีตังกาปุจจารีคุณามูเนลูกทารีกุตัวลูกอุตตรายาจีจีพูเร ไม่บันเลยชี้สัจจะเรียกกุตุเลยยาพยาสิกเจ็บพิจิตรกุตุเนี่ยเพียพยาวุปยังปูโซราวายาอิมายาธรรมานุธรรมปฏิปัติยาปุตตังปูเจมีดาวเวจุวิธรรมยาเนปุญญาธรรมะเพียงเลปูโซยาเอกวิยาลัญญ์เจตนาข้อมูลจากเจตุเนตานะธรรมะเนปูโซราเวดานะตระหนักก็ ตีลาธรรมารีวิปัสสนาตุยาปองเรากุตัวงามอยู่มุตังเจเนี่ยนี่ตีดีชาจาแล้วก็ปิดออกมาปิดได้ปิดได้พยาชิงก็ปูโซราอยู่ตาเลตธรรมะเนี่ยปูโซราเวพยาปิโอระนาทองบากองจัดเจนไรนาเจนตรงยากองจัดเจนตรงนิทัยยา พี่เพื่อนเมียเมียปุญญาธรรมะเพียงเล็บปุโสยาเดี๋ยวเนี่ยปุโสดาวะเมียส่งเลยเปล่าเป็นยามปุญญาเมียนิบันเอกายวัคคุอิจาระที่จะบอกจีเบียกูยอมน้องบ้าเอเมียก็ฉันสาส่งยาพยาปุโสยาเลยคงอยู่เลยเดี๋ยวเราหูอยากจีเบ ชาลีลาไลสุยาเม
Desitaya Inapa Phaya Puzoja Ponapama Teyasa Longya Mimyala Phaya Pyora Nathama Kaunza Chento Nithaya Tupidamya Nyapunya Dhamma Pienle Puzoya Menyapunya Nyanepa Ekanya Poti Chala Kuyo Namba Imiyaba Chanta Asomya Bisitaya Inapa Phaya Puzoja Ponapama Deyata Lanza Mimyala Phaya Pyora Nathanga Kaunza Chento Nithaya Jubhidamya Nyapunya Dhamma Pienle Puzoya Menyapunya Nyaneban Ekanya Poti Chala Kuyo Namba Imiyaga Chanta Asomya Phaya Puzodalo Yana Loma Puzodalo Vibhasiya Leve Puzodalo Yava Leve Vibhasiya Leve Puzodalo Yakuto Ananda Tuva Leve Pesitama Inawa Vibhasiya Puzodalo Apeya me ule puzova, siyadamari ule puzova. Pisi le pisi po, deya le deya po. Pisi tamma inova mipa seya puzole. Aloin chidu chijare apele amele. Siyadamari le. Nemya nonu lili saltane puzova. Tonnapa ma deya sta manzwa nimye pe. Di puzzare ne mio ma, di ane puzzare po mia pare. Puzzare sulla guna lo vele, mi ba sulle mi ba piora na taune, kamundale na cendaune, mi ba si cendaune piare, ta mi ba di ane puzzare vele. Pio, lo pide kutu nene, pian pian puzzare. Dalle di ane puzzare vele, siadama le tue dove. Siyapyora nathavne, siyapyora atankamungale na chentavne, tatiyane puzola vevya, siyavudiyane puzoni javya. Kulabhija kutung amyo, amyo lomba phipi, tamyo nimyo tongyo vay phipi, lopidimya kutune pyan puzola le, kutuwa nana vevya. Dayam pisitama inawa vipasaya puzole, Tonapa Mateyata Lonza Mimyepe Nipa Pyora Nathanga Kaunza Chentong Kaunza Laina Chentong Le Kaunza Laina Chentong Le Kaunza Chentong Laina Nithema Pivitamya Nyapongya Dhamma Pienle Puzo Le Ape Tata Dhamiro Pienji Kateno พระปานปังคัจจันโนพระสังฆคัจจันโนตัตตะตะมีโตตะละละคงเอยถาระนี่สัตติเยทีละเลลงเนี่ยส่งเทนเนี่ยพระละติชาสิปาละปาอายุมีชิโคเนี่ยเมตตาละเลเลซาซาเนี่ยปุลละปาเนี่ยตะนี่ซาเลมะปีเนยซาเลมะปีสัวนิซาตะโบบาเปล่าหลุญญานได้แท้ไปแล้ววิปัสสนาตีเลเลญาณนี่มาแท้ไปแล้วไอ้กุตุฤทธิ์ภิญ อภิโอเลปูโซบาเรเนาะอมิเลปูโซบาเรเนาะอะเมียเปรียะไปมโหติมาปูโซราบาเดี๋ยวเอลโลธรรมะเนี่ยปูโซนั่นเลยล่ะ
Pisini Pozorado, Savoy, Dabari, Thomas Hounde, Sabi Pira Novoya, Chadaduta Kunidari Boya, Sayetoy Kunidari Boya, Tapisini Pozorada. Along, Mipa Pura Natonga, Kanga, Lai, Kanga, Gentong, Nitayanli, Kanga, Gentong, Nitayanli, Kanga, Diane, Pozojemelia. ปุถุชนเนี่ยเมปุญญาธรรมเพียงแล้วปูโซเลยเสียแล้วที่ใจแม่เนี่ยเสียวะเลยคุณอามิวานี่ตรวจทวีตาตรวจทวีตาတော့เสียပြောတာနားထောင်ကကောင်းစွာလိုက်နာကျန်တုံးလေလင်းလင်းမာမာလေးကောင်းကောင်းမွန်မွန်နေပြတာဆရာပူဇော်တာဗျ လင်းလင်းမာမာကောင်းမွန်စွာနေပြတာမိဘကိုပူဇော်တာဗျတရားနဲ့ပူဇော်တယ်လို့ခေါ်တယ်အဲ့လိုမြင့်မြတ်တဲ့ပူဇော်ရင်းဗျအဖေမိခွန်းစိတ်ချမ်းသာအောင်တရားနဲ့ကိုပူဇော်လို့စမ်းပါမယ်ငါလည်းကောင်းကောင်းဝင်ပြလို့စမ်းပါမယ်ကုသိုလ်လည်းဆုံးအောင်လုပ်မယ်လုပ်ပြီးကုတရားနဲ့ကိုပူဇော်ရမယ်ညအေးရဝန်ကားကျော်အများလည်းပေးမယ်ဒါတို့လေးတွေပေါ့ဗျာအဲ့တော့ဆရာပြောတာနားထောင်ကကောင်းစွာလိုက်နာကျန်သုံ
ตะสวยะเมญญ์ปุญญ์ญาณนิพพานเอกายะโพติชาเวผู้ยอนองบาอิเมวะฉันตาอสงยะนายเวพะยาปุโสยะเนี่ยยะนาตมะปุโสยะเนี่ยอนันตกังวินဖြစ်တယ်အဖေနဲ့အမေဆရာသမားကိုလည်းဒီတိုင်းပဲပူဇော်လို့ရပါတယ်ဗျာကုသိုလ်ရရလုပ်ရပါတယ်ဗျာ မြန်မာမြေကုသိုလ်လိုချင်လို့ရနိုင်တဲ့အမျိုးကိုမြန်မာမြေခေါ်တာပါလားဗျာကဘာမှာကုသိုလ်ရကွာအကျော်ဝါဆုံးဖြစ်တဲ့နေရာကိုမြန်မာလို့ခေါ်တာပါလားဗျာဒါတွေကိုမသိကြတော့ဘေးကလာလာပြောတယ်မို့လားမြန်မာမွဲတယ်မြန်မာမွဲတယ်လို့ပြောကြတယ်တချို့မြန်မာလည်းထောက်ခံတယ်ဗျဟုတ်တယ်ကျွန်တော်တို့တိုင်ပြည်ကမွဲတယ် အဲ့လိုပြောရတယ်ဆရာလူကြီးလူကောင်းတွေကဟဲ့ကားကိုသမီးတို့ရမ်းရမပြောနေရရမ်းရမပြောနေအပေါ်လည်းမောချီကြအောင်အပေါ်လည်းမောချီကြအောင်အရေးကြုံလာရင်လောကကြီးနေဖြည့်ရှင်းလို့မရနဲ့ခဲခဲတွေကြုံလာရင်သူရဲ့ခဲခဲမျိုးစုံကိုဖြည့်ရှင်းပေးနိုင်တဲ့တောင်မှပါဒီတန်းပြပါပဲအပြည့်အစုံရှိတာကွယ် ธรรมะကိုထင်းထားနေတဲ့တန်ပြီးအလိုမွဲတွေထင်းနေမှာမလားကွယ်။ရမ်းရမပြောနဲ့ကွယ်။တကယ်ချမ်းသာဆုံးပုံစံနဲ့ဆန်းဆောင်နိုင်ဝင်ရှိတဲ့နေရာဒီနေရာကွယ်ပါညာနဲ့စသည်ဖြင့်လူကြီးလူကောင်းတွေပြောတယ်ပေါ့ဗျာ။အဲ့လိုမြန်မာဘုံမွဲတယ်လို့ပြောကြတယ်လူကြီးကိုယ်တိုင်ကအကုန်မအမွဲတဲ့ပါနေတာပါဗျာ။ အမွဲရာသုံးမျိုးရှိပါတယ်အရှိမွဲရာအတိမွဲရာအကျင့်မွဲရာအမွဲသုံးမျိုးရှိပါတယ်မွဲဆိုတာမပြေစမလုံလောက်တာမွဲရလို့ပြောတာပါအရှိမွဲရာဆိုတာကမိတ်ကောင်းမွဲရာကိုယ်ကိုယ်ဓမ္မလမ်းကြောင်းပေါ်ရောက်တင်းပြီးတော့ကိုကြီးပေးနိုင်တဲ့မိတ်ကောင်းမွဲရာ ပစ္စည်းဥစ္စာမွဲတယ်တုတ္တာမွဲတယ်အထူးအပြင်ဓမ္မတုတ္တာမွဲတယ်ဓမ္မတုတ္တာမွဲတော့ကိုယ်အတွက်ကြီးတာကုသိုလ်ရအောင်ကြီးနေလေးကိုမှမတည်ရနာတာပေါ်ရသတ္တမီးတွေကြီးတာဌာနတိကဘောင်လာပေါင်းရအောင်ကြီးနေလေးကိုမှတည်ွယ်မရဈေးရောက်လာပိဿံလောင်းနေပဲအဆုံးတက်လိုက်တယ် ကုသိုလ်ရအောင်ရောင်းနေလေးကိုမတိခွေမရ။ထမင်းချက်ရင်ချက်ချက်ကြက်ရောင်လောက်ပဲချက်လိုက်တယ်။ဌာနတိလဘောင်နာပေါင်းရအောင်ချက်နေပြုံနေလေးကိုမတိခွေမရ။ကုသိုလ်ပေါင်းရအောင်ကလေးချင်းနေလေးကိုမတိခွေမရ။ကုသိုလ်ပေါင်းရအောင်ဦးနေလေးကိုမတိခွေမရ။ကုသိုလ်ရအောင်ကုသိုလ်ပေါင်းရအောင်နာနေလေးကိုမတိခွေမရ။တုတ္တမွဲတာတုတ္တမွဲတာ။ပြ
จำมาอีเมื่อเดี๋ยวอากุตุกันเนี่ยปามาโกยะพิโสกันมาอาสามิเซนเจนอัตวามิเซนเจนอารมณ์มิเซนเจนมิเซนเจนมุติจังเลยจำมาอีเมื่อเดี๋ยวไปเลยพิโรสิกกองเมื่อเดี๋ยวสิกกองเมื่อเดี๋ยวกุตุเลยเมื่อเดี๋ยวลาบาเลยยามาวันเมื่อเดี๋ยวเดี๋ยวเรื่องมาตุ๊ดจ่าเลยธรรมะตุ๊ดจ่าเลยเมื่อจ่าบาเลยยา กุฏิเนี่ยแต่เนี่ยสิกองเนี่ยมวยจะไปเลยอะไรอาชีพมวยเด็กเขาว่าเลยอาตีมวยเด็กสุดาก็ชีเดนดาอากงพี่พี่สองสองชีเด็กพี่สองชีเด็กตุ๊ดจ่าเลยอเมียยิ่งเจ้าว่าเลยตัวเด้อกองอสุตยมมะเขวปีนี้เลยปีอาปีนี้รีดีแต่ได้เลย พยายามเป็นยาเสพมาเพี้ยนเลยตุ๊ดใจเลยมีอาญาได้ตัวอาคุตุอาคังอสุตยงมะเขวตยงมะเขวแล้วมันมีรอมาลุเตนารีวอลลุสุรามาเพี้ยนเตนารีคงเพี้ยปอยาลุเตนารีมาลุดอมเพี้ยนเตนารีเพี้ยมาลาบอยาอาจจะเป็นกิเลสตาเพราะว่าเดี๋ยวมาสูงสุด อาจจะเต้นซ้อมเพื่อจะกินเลยตาสิ่งตรงนี้ว่าแล้วมันมีอะไรอาทิตย์เมื่อเดือนสุดแล้วอาคุตุยาเองขังอัตุรูปเอียกินเลยทราบกินเลยทราบแล้วมันมีบุคือบอกว่าสิ่งตรงนี้เลยตัวโลกายมีกุ้ยโลกายชอบเชียบยาโลกานี้เนี่ยบลูมาชาลูกยาวะหัวยาพุทธศาสนาเนี่ยทุกคนอยากเรียนรู้ดี ธรรมะอธิชีเรียปกุริตาที่เป็นยาวาเลยกิเลสตาโลกายะมิกุโลกายะชูวัชเชโลกานี้นี่มันรู้มาที่เป็นเมียยิ่งสิ่งนี้ชีเลมันเมียเล่นในการชีเลที่องค์การเราเมียสักเรียนในสังชีเลมันตัวเมียมันตัวเราไม่ชีวัวโดนมาบ่เมียถ้าเมียขยันแค่สมัติตัวเมีย จะใจสองแค่สองตัวเลยทีนี้เป็นสักกองบุญอ๋อลูกเอ๋ยทำไมสู้กองมาตัวยุ่งมากเลยแล้วมันไม่รอดตัดได้เลยไอ้เด็กจะมาต้องสร้างกองบุญอ๋อมากองบุญพิสูจน์ทำอะไรรู้อันนี้ต้องดูเอาลูกเด็กปีนี้เสียไม่ปีปีนี้เรียเปลี่ยนสีสีวายเรียเปลี่ยนสีลุงวายเรียเปลี่ยนสี ธรรมะเชื่อที่อาตมาเรียกคงเชื่อบางมากองบางมากองกูมาต้องเนี่ยเราเนี่ยเชื่อใจจะต้องเดอตีมวยเราเนี่ยเจ้าเวรสายดองพ่อเลยดีเลยเนี่ยโอ้มวยสายมวยเสียใจเราเจ้าเวรเราความมั่วผิวเนี่ยทำไมต้องเจเนปัวอ่างอารมณ์ต้องก็มันเนี่ยบุกว่าเจ้าเวรความมั่วผิวมังคุนี่เนี่ยตัวช้างไม่กว่า เจ้ามังคุช่างเนี่ยบอกว่าไปสั่งปอบเนี่ยยามาปอบยาเออสาดีเป็นมาตุ้งกองนาฬิกาตุ้งเนี่ยจะหาตีมวยเลยลูกเขาอะไรเป็นสบานเลยเอาจานเอาจานพิมพ์เลยตั้งแต่ยามาเลยเอาจานเอาจานพิมพ์มาบ้างยาเพื่อเชื่อว่ามวยต้องสาดีปกุลยากว่าเรื่องตัวเนี่ยเป็นวัดดังฟ้ามาหรือว่าอะไรเอาไปว่าลุลาลุลูกยามพิจารณ์เลยอายุยี่สิบยามา จ่ายยี่พี่ยาวมาเลยเนี่ยอายุยี่พี่ยาวมาเลยเนี่ยถ้าเรามาคล้องผมมาต่อคล้องผมแล้วเราพยายามมาปฏิบัติเทศน์อะไรแล้วเราแล้วมันมีรอดต่อเทียบยาผู้ใหญ่สายเรื่องมังคุนี่ใช่ชาวิตต้องยาเรียบยาอะไรยาตีมวยราเรียบยาตีมวยราลูกเขาไปเรียบ ลูกเต้นอะไรจ้าเราไม่รู้เลยยาให้กุตัวไม่รู้ลงมาพี่พูนอ่ะกูน้องสงตาวอยู่มากุตัวจะคุยได้ยังโอ้ไปสมามพี่สงเดียวเนี่ยสิพ่อยังมาสิมาพี่เดียวเนี่ยชิงอะไรมาบุรีหัวจอมเบียดยาจอมเบียดเนี่ยกุตัวจ้าเราไม่รู้พี่อ่ะตีมวยละแล้วการอะไรนั่งมันมีจริงเอาไว้ยาอะไรนั่งมันมีรอยยาสิไม่มีมือยามยาละไม่พอยา เสียงเร่เป็นมาในด่าเลยอ่ะตีมวยละ
อายุเมมาวะมวยเดรุเปอเดกุรันปุคคลิโกรันวะเอริอติมวยดาเลปาราเวเปียอกิเลสาจองตีกวนเมยารอตะเทรุตะบกขันอารังปอมะเลปิสิเดกิเลสาเนปองมิรอโลเปียนท้องเนเปียสิตตกาดิยอกสิปูรามุริภิสิเจญีดาอกิเลสาเลจัลโลมะตียาโว ตาตนาเนี่ยด้วยเลยว่าเราถ้าได้ตีกันยาสิญญะลาภิสิโตกายอลาภิสิโชลาภิอ่าอะไรกิเลสอะไรเช็คกิเลสอะไรเช็คคุณอะไรมาธรรมะอจุตติยะคอมพิวเตอร์ก็ลงเนี่ยดูเลยเนี่ยเกิดกับคอมพิวเตอร์เข้ามาแล้วคอมพิวเตอร์สักลงต้องหนาวะเนี่ยเฮ้สิโตกายเราจะปวดคงไม่ใช่เนาะสิโตตัวไม่ต้องเนาะที่แม่กว่าเอาดีมาตัดที่ขลุกขลิช่วยเลยซะมาเฮ้ตัดที่ขลุกขลิเนี่ยเลยซะเฮ้ ตัดที่ขลุกขลิไปเลยซะเฮ้ตัดที่ขลุกขลิไปเลยซะเฮ้เช่นอีตัวเนี้ยกว่ายามาลูกบ้านเนี้ยกว่าพุทธะธรรมเนี่ยด้วยจะรู้ว่านิสัยเนี่ยตีเราตีมาเมื่อยบ้าหูเปล่าตีเมื่อยแล้วพกกุญแจเราปูเราในโลกดาวกิเลสตาเราเลยไม่ตีขลุกในนี้ขลุกไปนี้เลยไม่ตีแล้วก็เป็นยาเราส่งนี่ออกจากทารีเลยตัวกิเลสตาเราเลยละมันมีบ่ยา แต่เป็นลมที่ได้แม่ปูนี่เรามาเราเทียมีเราเราปูเราเนี่ยรู้ว่ามันนี่เราเก่าเนี่ยแต่ปูอันนี้คงชาอธิมวยเราพร้อมนาดวาดเลยยาชีวิตนี้ว่าปูนี่เรามาเราเทียมีเราสิบกว่าเก่ากว่าปฏิบัติเราเลยยาอธิมวยเราพร้อมนาดวาดเลยยา เจ้าก็จะลงนี่หรอเจ้ามันน่ารู้จีมีโชว์เลยของมาปอยาสบายชินชินเลยปกติจะเดียวมาจังจังมันน่าเอาผิดได้หรอแค่ปลาแล้วต้องเจ้าปลาอะไรต้องยังอะไรจีมีโชว์เลยบอกเรามาว่าจะเดียวไหนมันไหนปลาปลาเก่งไม่เก่งหรอมาพิจารณาผู้สบายชีวิตเราคงเปลี่ยนอะไรเลยยา เจ้ามันอารมณ์ชีมิโชราเลยกิเลสตาเจ้ากุมันนายนอขานาสบายชีมิโชราเลยเปียงมาโยยาตันเดียเลสักขันอะไรเอาไหมทุกข์อะไรอะอธิมวยละอะอธิมวยอะไรเบียอุตตรธรรมานี่ด้วยเดียปกุลีอธิมามวยยาวาบูเบียแล้วเราอธิมวยเอเยเยเสียยาวาเบียกุเสียยาวสิเสียยาวสมาเบีย อาเจียนมวยเลยสุดาวะปัญญาตับบาดเลยพิจารณาเนี่ยแม่นาจิลิลาทาบาดเลยพิจารณาต้องบ่งที่ลิลาทาบาดเลยเจนิจันเนี่ยอาตรงนี้ที่กองกองตีองลิลาทาบาดเลยตัวต่อสระเดียวอาอันเนี่ยตัดีวาอาอันเนี่ยเราไม่เชื่อผู้เจนสุดาวะตัวจูบย้อยเนี่ยแล้วอาลูกบทที่ขาดต้องมาปองได้หมดเท่าไรถ้าเจนเนี่ยขอลา ตีขาดตรงมาตีขาดตรงมาผมไม่เอามาเช่นเพียดอกทุกข์รู้กิเลสารู้ว่ารู้ว่าผมล้มมือนี่ตัวเราบ่เบียมันเจ็บปวดลำเลย เสียราเวียเบียไอ้ยังอเมตงมาลงมาเสียราจีบาเวียพุทธศาสนาเนี่ยด้วยเรื่องปกติอะอาชีพเจ้าว่าเอาลงนั่นเนี่ยอาชีพเจ้าว่าภาษาหนึ่งดอลลาร์ตั้งชีพจะทุกข์ที่มาเปล่าว่าเวียศาสนาเนี่ยด้วยเรื่องว่าจะต้องเอาอย่างนี้ฮะทุกเดือนต้องดูว่ามีกว่า ตอนนั้นเราจะจัดที่บวกว่ากูเลยกูตัวตู้บวกว่าอาทิตย์เดียวเราชี้ใจตัวเองอ่ะเสพนั่นเราตัวตู้มาพิมพ์เองกว่าตอนนั้นเราชิมอะไรเราบอกว่ากูเลยว่าเพราะว่าอันนี้ถือว่าเราบอกว่าแต่ด้านเนี่ยเป็นยานี่ลาลาวูอย่าดูว่าแล้วธรรมะกูประตูเชิงเดียร์ได้เลยมีดูแต่เราไม่จับเป็นยาเก่าอย่าเลยธรรมะอาทิตย์เจ้าว่าตัวที่เชิงเดียร์จะว่าเลยอ่ะ เดี๋ยวมาเด็กกบ้าดูกบ้าได้ไปทำวิ่งง่ายไปยาวอีกแค่พิมพ์มาทำมาพิจารณาเรื่องนี้ไปเลยเปล่า
ကုသိုလ်ပြုခွင့်အလွန်ကြော်ရတဲ့တိုင်ပြမှာရောက်ရှိနေကြပါရဲ့ဗျာခုနမိပါစေယပူဇော်လာလေးတဲ့လိုင်းဆိုကြမယ်ဗျာပစ္စည်းတမ္မပစ္စည်းတမ္မဣနဝမိပါစေယပူဇော်လေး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 ပစ္စည်းတမ
ကောင်းစွာလိုက်နာကျင့်သုံးလေ ธรรมเพียงแลปุจโญเลยธรรมเพียงแลปุจโญธรรมเพียงแลปุจโญเลยเมญญ์ปุญญ์เมญญ์ไนบันเอกายะโพติชาเวเอกายะโพติชาเวกุยอนังบาเอเมยะกาชันตะอสงยะไนเวเพสีธรรมเพสีธรรมอินวะ มิปัสสยาปุจโญเลมิปัสสยาปุจโญโทนัปปะมาโทนัปปะมาเตยัสสะเตยัสสะลัญจะเมญญะเปมิปัสสยาปุจโญนาถังกะกังวะไลนาจันตองเลปุจโญเตยัสสะปุจโญปิปิตะเมญญะเมญญะปุญญะธรรมะเพียงแลปุจโญเล เสียเปล่าเสียเปล่านาท่องกากองสาไล่นาจันตองเลยกองสาไล่นาจันตองเลยผู้ปิตัญญะผู้ปิตัญญะธรรมะเพียงแลปุจโญเลยธรรมะเพียงแลปุจโญเลยเมญญ์ปุญญ์เมญญ์ไนบันเอกายะโพธิชาเวผู้ปิตัญญะผู้ปิตัญญะเมญญ์ไนบันเอกายะโพธิชาเว ကိုယ်ရောက်နောင်ပါဣမြပါချမ်းသာဆုံးရနိုင်ပေတယောက်ဓမ္မပူဇာယရဏတရားနဲ့ပူဇော်ခြင်းဒီပဲနဲ့တရားယရဏပေါ့ဗျာယရဏနဲ့ပူဇော်ရရောက်ယရဏကိုလည်းကိုယ်ရောက်ယူရောက်ပေါ့ဗျာဘာဖြစ်လို့ကုသိုလ်လုပ်ရတာလဲ ဖះရှင်ဟောတယ်ပထမဆုံးကတ္တဝံကုသလံကုသိုလ်ဧကံပြုရမေလူမှန်ရင်ကုသိုလ်ဧကံပြုရမေဘယ်လိုမျိုးပြပါလားဘယ်လိုမျိုးပဲဖြစ်ဖြစ်လူဆိုရင်ကုသိုလ်လုပ်ရမေဘယ်လိုကုသိုလ်လုပ်ရမှာလဲဒုက္ခနဲ့ကိလေသာဘဝရဲ့ခဲခဲရင်မွေးရပါခဲခဲရင်ကိုပါလာခဲ့တယ်သူတို့ဝန်နိုင်တဲ့အားက ကုသိုလ်ကလွယ်ပထမမရှိဘူးကုသိုလ်ပဲနိုင်တာဖြစ်တဲ့ကြောင့်ကုသိုလ်ဧကံလောက်ပါလို့ပြောတာကုသိုလ်များများလည်းလောက်ပါများများလည်းလောက်ပါကောင်းကောင်းလည်းလောက်ပါအစ်စ်လည်းလောက်ပါဆက်ပြီးတော့ဟောတယ်ကုသိုလ်လောက်တာဘာလောက်တာပြောတာလဲစရိတ္တပံပရမစရိယသီလသမารိပညာ တိခါတော်ရအခြင်းမြတ်ကိုဖြည့်တော်ပြောတာပါတိခါတော်မှာဆိုတာကဒုက္ခကိုကြိုးကင်တဲ့ကိလေသာကို30ခွဲပြီးတော့ဖယ်ရှားပေးနေတဲ့တရားပါကိလေသာကို30ခွဲပြီးတော့ဖယ်ရှားသလိုလူရဲ့မျက်မျက်လာတဲ့ဂုံကြီး၃ခုကိုလည်းပဲ30ခွဲပြီးတော့ဖောက်ထုတ်ပြန်ပေးပါတယ် အဆိုးကိုဖယ်ပြီးတော့အကောင်းကြီးကျွေအောင်လုပ်ပေးတာဖြစ်လို့တိခါဆုံးမှဖြစ်ခြင်းပါဒါနာလည်းမတွေးပါလားဒါနာကိုလုံးရံတဲ့တိခါဆုံးမှပေါင်းဝင်အောင်လုပ်ပါကုသိုလ်တိခါဆုံးမှနဲ့ပေါင်းခင်းပြီးခါမှတိခါဆုံးမှနဲ့လိုက်ခင်းပြီးခါမှတိခါဆုံးမှပေါင်းထဲချဲပြီးခါမှအလှလုပ်ပါ
आया दुखा की रेजा नाम कुतु लौटा आया आया दुखा म्याजा की रेजा नौ मानी रहने दुखा की रेजा मलाई देने में शिव या खाना शिरो दुखा वाले ठाउ छाउलाई दे की रेजा ले तटिल लोटन लाइने वाले या दुखा ने की रेजा मार की रेजा दुखा की रेजा का दुखा वो चुका डाला की रेजा का दुखा वो चुका डाला दुखा का युक्ति की रेजा चूसे की रेजा चूसे तो दुखा युक्ति का नहीं आ रहा दुखा वो मचाये की रेजा चूसे पीवा शोवा प्योपा प्यापा त्याग लो सुला शानो या नहीं नहीं या वो शां शानो में या नहीं ना वो न्याने या नहीं जो दूजों का डाली है शानो या नहीं ना वो शां शानो में या नहीं ना वो न्याने या नहीं जो ठाटिया चंदा वो जमे फिर वो ठमाने पुजो जमे किले था शानो या सुबह में तो आ शानो या ले या ठोका वालों खाना शीने शिफा वे तो शानो में या हो या उज्जैन आजंती चंद्र टोकर ओ खाना शिया ओ उमा बो पेटने मिले खाना शिया ओ नामा बो टने ब्राउ तो कुता बो पेटने मिले खाना शिया ओ ली ती न्या ती मा बो शानो मामी आ रहा हो तो आ रहा हो या किले ताजा रो ओ पुतु जेबे किले तापिये मा बो पेटने मिले ले ऐलो तो मिलो पाने किले दाउ तो पैटर्न है मामले और मिलो ले बाने कुना धमा अच्छा तड़िया किले दात नहीं ना हो या हम डाले नी पैसा ले नी शुभवा ले नी नितों नी ने नायुवा ले या तड़िया नहीं ने या कुना कुतो चुरवा कुतुरो कौन सा उन्हें ना लेती टाइम है तड़िया किले दाउ नहीं ने दुखा वा ये कोई हमें यामो न्याने ता ना युवा ले या पिन्या कोले न्यांगा दुखा पोमा ओजा न्याउने या चायों शंलु या ला शं शंलु में या ले दुखा न्याने ना यु ऐसा सोया पवा नेटे पोला मारे या चायो दुखा म्याजा की लिता ना मानी रन लाइवे ने निजे मत्य कुतोम्य मच्छो एकां प्युवाले त्रुआ निरान लाइटो कुआला निरान लोंगावे प्युमा बोव्या पिरोले टांबोजिन चिलाइटो पुदा जाजनानी मटुईटे लुटियाओये ने बांटे आठे पुदा जाजनानी ट्वेतुये टेयका पोविरुआ पुट्टाने आले पारे दुखा की रेजा सूर्य वो नहीं नहीं बो शोपिये भो नौ सौ द्वार भो सूर्य नौ पिसों लोग द्वार भो आ पा रे ये चंदा आउमिंग वो अकाउंट नहीं जा भो आ पा रे ताया कुत्ता निरान लोग पा निरान लोग आना पा आया निजे में एकां चुवाले याठाला कुतो ता पुजवासा लवले याठा ताजे कुतो कौन सांते न्यार ते कुतो जाऊं रोटी रुवा याना न्यार कुतो जाऊं डी ताजना टुई न्यार कुतो जाऊं डी जरना डी लाटुई ने जा न्यार कुतो चाटी पाके लो कुतो लोग जानू ने जा न्यार अरे कुतो लोगों उसापे बा या ठाला कुतो ता उजा सालोले सालों का पालोले कुंजान लोले सिकाऊं ये न्याये सुले कुंजान लोले सिकाऊं आदला जिया ठोके जा सिकाऊं बा न्यांगो पिन्या लोले खोवा ले सिकाऊं ने न्याया पोया एकां पेया ट्वीवाले सिकाओ ने ना कुन्या या बो पया ने त्वा त्रिवा या था था जे पया ने अयेंसुं त्रिवा सिकाओ ने ना या पुष्या एकां पया त्रिवाले
ဖျားနေတွေ့ရင်တရားတွေဖြစ်ပြီးတော့စိတ်ကောင်းနေပေါ်ပါတယ်ဗျပြီးတော့လဲစိတ်ကလေးတွေငြိမ်းလာလို့လဲကိလေသာကင်းဆင်းပြီးတော့စိတ်ကလေးတွေကောင်းလာပါတယ်ဗျညာတော့အနန္တပိုင်ရှင်မြတ်စွာဘုရားတွေကညာတတ်တွေလည်းကူးယူလို့ရပါတယ်ဗျပြီးတော့လဲစိတ်ငြိမ်းတော့ညာနေပွင့်ပြီးတော့ညာနေလဲပေါ်ပေါ်လာပါတယ်ဗျစိတ်ကောင်းနေညာရရှိရာဧကံဖျားတွေ့ပါလေဖျားနေတွေ့ရမှာဗျ ยุบวัสสินุเนี่ยတွေ့ရုံနဲ့ကိစ္စမပြီးဘူးတယ်ဗျဖယားနဲ့ကိုတွေ့အောင်လုပ်ရမှာအရှင်ဘုရားဒီလိုတွေ့ရင်မှာယုတ်ဝัสสินတို့ပဲပင်ထားတာဗျဖယားမရှိဘူးဗျယုတ်ဝัสสินတို့အယုတ်ပဲရှိတော့ယုတ်နေပဲတွေ့ရပါဗျခုနကလည်းခုံသုံးပါးထဲမှာတာမန်တရဏံကိစ္စမီဆိုတာသာသနာကိုပြတာဗျ ธรรมันตระนังกิสสามีมาปะเรธรรมะกะทานะโหปะราเวียชีกะปุจจะโหละอัตถะคงทวินไปเรนกะสังฆะโหละคงทวินไปเรทานะโหละปะเรทานะชีเยยะนะสัมมาละชิมวิพอโหละยะปะเรยะอะริธรรมะเทมะปะเรตะติเนปุจจะปองพอตระติยะเนละคัน ကမ္မရိနေဆုဆိုင်ပညာနဲ့အသက်ခုံသွင်းတွေ့လို့ရပါလေဗျဖယ်ရှင်ရဲ့ပင်ကိုရုပ်အရှင်ဆိုတာကဘုန်းတော်ကတော့ပါရမီဟောအနန္တတွေကြောင့်လူမပြောနဲ့နတ်ဗမာတောင်ရှင်လို့ပြန်လို့မရအသာဆုံးအလွန်ဆုံးအလှဆုံးအချောဆုံးလူမပြောနဲ့နတ်ဗမာတောင်ရှင်လို့မရတော့ဒိဋ္ဌာ အလွန်တင်းတယ်လပ်ပါရတဲ့အထက်မှာဘဝရဲ့အစိတ်တုံးကြီးဖြစ်တဲ့ကိလေသာအလွန်ကင်းစင်ပြီးဖြစ်နေတဲ့အတွက်ကြောင့်လေသိအချမ်းလေဖို့ဘဝနဲ့လောင်းအချမ်းလေလှတဲ့အထက်မှာအပူကင်းစင်တာကြောင့်လေပို့ပြီးတော့တင်းတယ်သွားပါတယ်နောက်ပြီးတော့လေသတ္တဝါအားလုံးကဘဝမှာခြံသားစေရင်နဲ့မေတ္တာဒုက္ခတွေအပူတွေလွတ်စေခြင်းနဲ့ကရုဏာ အပြိထာဖြန့်ထားတာဖြစ်လို့လေအလွန်အေးချမ်းတယ်တနေ့လုံးလေရ24နာရီပေါ့မျက်စိမမိတ်ပဲနဲ့ဖူးနေတာလေဗျမျက်စိမိတ်တိုင်းဖူးရင်လေရော့သွားမှာဆိုလို့မျက်စိမမိတ်ဖဲနဲ့ဖူးနေတာဖူးလို့မဝနိုင်ဘူးလေဗျဖူးပြီးရင်ဖူးခြင်းရင်ဖူးပြီးရင်ဖူးခြင်းရင်ဖူးပြီးရင်ဖူးခြင်းပဲ อิจฉาญาญาเอออิจฉาญาญาลบปู่หลวงมุนี่ญิงกูตัวละบ่าล่ะอิจฉาญาญาเราทุษันน่ะโลกมาถุแล้วไม่ถุกูบ่าล่ะพุ่นโหลบ่ว่าแน่หรอกติดเต็นได้อิจฉาญาเลยเนี่ยกุ้ยมาเป็นได้อยู่กว่าเส้นดูว่าหลุทุท้าได้อายุเปียอีกบ้ามีบ่มาพระยาปู่ လုံးလုံးတူအောင်ထူပေးနိုင်တယ်လို့တရားမှမရှိပါဘူးဗျ။ဘသူမှဘုရားပုံတူအောင်မထူနိုင်ပါဘူးဗျ။ဘုရားရှင်ကတည်ယုံလေအတိပေးယုံလေထူထားတာဗျ။ဘုရားရှိတယ်နော်။အဲကြောင့်လေသာသနာရှိနေလို့သာသနာရှိနေတဲ့အတွက်ဘုရားရှိတယ်နော်အရှင်မြတ်တွေ့လို့ရတယ်ဆိုတဲ့အနေနဲ့အတိပေးယုံလေထူထားတာဗျ။လူမပြောနဲ့တရားအလွန်ရှိတဲ့ဘုရားရှင်ကိုမိလိုက်တဲ့ တကူကြီးတဲ့နတ်မှာတောင်မှာဖရာပုံလောင်းလောင်းတူအောင်ပန်းဆင်းနံပါဘူးလေဗျာဖရာရှင်မှာတည်ရုံလေးပုံပေါ်လုံးလေးသာပန်းဆင်းနံတာပါလေဗျာအဲ့ဒီဖရာအတူလာဘသူမှတူအောင်မလုံးလို့လုံးလို့မရနိုင်တဲ့ဖရာရှင်ပုံပေါ်ပေါ်အောင်ကွာဖော်ရမယ်လေတပတ်နေမပေါ်နှစ်ပတ်ပေါ်ဗျာတလနေမပေါ်နှစ်လပေါ်ဗျာဟဲ့ငါဘုရားပါတော်ရဲ့စစ်စစ်ဟဲ့ စီစီဘုရားအစီမမဖူးရင်ဘယ်ဖြစ်မလဲမယမနေစူးစမ်းဖို့မဲ့ကြွလာပါဗျာဒါကနာအစီရနာအစီနဲ့တွေ့နေဖရာလည်းအစီပင်ကဖူးခြင်းလည်းကွယ်အဲ့ဒီဖရာအစီကိုတွေ့အောင်လို့ရပါဗျာဘောကများတော့ပေါ်ပါတယ်ဗျာကိုယ်မှာပင်ရတဲ့ဖရာကပေါ်တော်မူဖရာပေါ်ဗျာပါဠိလိုဥဒိတဆေဒီရောလို့ခေါ်ပါတယ် ဥဒိတကအတူတူပါပဲဥဒိတကဆိုတာကအေးမျက်စိအမြင်တော့မကိုးပဲဘူးနော်
เนี่ยเนี่ยตะตั่วเดชะเมษวะพะยาที่ย่ออายุยุวิกามะตะโกกะบานอปูโซบานอลุทั้งบานอญาณเนี่ยมาพะยาขอวิกามะโกกามะดาลุบาตัมบาสิกัปปะเมนโนบาโกกะบาสิโกบานอที่เทพเนี่ยอุทิตาสีรีโลนามะปิดาละวะเนี่ยโหจิตวะพะยาจีลุนี่ทุโลสิมันดาละเวเร ตรงๆก็ไม่ถูกพอสุดๆเลยจีญูโลกอมตะมาสิจีญูบาเลยเนี่ยจีญูว่าล่ะสิอมตะจีเลยมาเลยตระเตียก้องเนี่ยปุโลเวจีญูเสียก้องมาเลยเนี่ยปัญญาเนี่ยอัตถกงตั้นน่ะปุโลเวอัตถวันไปแล้วจีญูโลบ่ว่าเนี่ยผิดไปเลยเนี่ยอะอย่างพระปงโกกว่าญาณเนี่ยตะดีเนี่ยพอตระเนี่ยละขันตมะนี่เนี่ยสุไสปัญญาเนี่ยอัตถกงตั้น ด้วยเองพระยาจั่วละบีด้วยเองพระยาจั่วละบีแล้วเมญาติที่พอบีแล้วตุ้ยบาพระเนี่ยตุ้ยบาเอ้าสิกก้องเนี่ยญาณยาชื่อญาณเอกันพระยาตุ้ยบาเลยพระเกิดเราคุตสะลุตมาพอทานะสรณะทีละเมตตามะเมรัสสุ อิงาคุกองโมเอกันผุบาเลงาคุกะเวลามะตมะละเลงาคุกะเผอละวะยะทานะตระณะกุงทีละตัมมะอะเปนุติงาบะทีละปะอะคาอะระสะชิปัสสะติปะชินโซชันทีละปะยะโซยันทีละปะทีละทานะตระณะทีละเมตตา เวลามาสมาเมตตาเมตตาปุวะเจเสเมตตาปุเลงาคุบ่ยะติอตุเนหลูเจเนเสเมตตาปุเนวันเจมาชีเจอตุเนนัตติละอุอ่อเมตตาปุต้องยักกะเทมิโอเดนังงานเดมาอุชโชยตาวันอยู่ในละอุชโชยตาวันงานนี่บ่มิปะยาถาเมตตาอุอ่อปุ เลตะลันเดตะยักขะจันนิจะหลูเดนิเสเมตตาอุอังโปมหาสัตตวะอาลองล้นชงวิรเมตตาโปเมตตาโปโลชิเมตตาจุ 17မျိုးတို့ ตุ๊กตังลาเมตตาอจุ17မျိုးတို့ปิฏมามาลาเลเมตตาอจุ3မျိုးတို့อริยะต้องบ่มรู้เว้ยตรุอ่ะเป้บ่สร้างนี่จ๋าละครับเนี่ยเมตตาอจุ17မျိုးแท้มาเมตตาปွားเย็นแล่นเนี่ยไม่ฉิบอ๋อติอากูอ่ะเด้อเนี่ยแล่นเนี่ยไม่ฉิบเด้อเนี่ยแล่นเนี่ยไปวี้เด้อเนี่ยแก่งกว่าเลย มีมาลองผู้ติอากูอะไรเนี่ยอสิ่งไม่ที่ผู้ได้สิจ่อแล้วเกิดขึ้นเลยเมตตาอุเมตตาเนี่ยตัวอ่อนตัวปั๊บเมตตาจ่อแล้วตัวเป็นผู้อย่างเด่นเลยเนี่ยไอ้เอาเมตตาผู้ถ้าสมมุติตัตวะอารมณ์เราต้องช่างดีเราเมตตาผู้พยายามเก่งอย่าบาดเจ็บก็ช่างมาอย่าบาดเจ็บสิช่างได้อย่าบาดเจ็บบ่ยะ จำมาช่างตาเลยสุดาว่าสาธารณะเลยอาชีพเนาะตัวอัตุญญ์ลาออกมาเนี่ยจำมาจะว่าสิช่างตาจะว่าสิพี่เหรอจำจำมามาเนี่ยคุดตัวเรียนยาอยู่แล้วนั่งจะว่าสิจำมาแล้วคุดตัวเลยสิช่างตาเนี่ยช่างตาเนี่ยสิช่างตาเนี่ยคุดตัวเรียนยาอยู่แล้วนั่งจะว่าสิอัตุญญ์ป่าเลยอะ ก็จะแบบนั้นไม่จับปูจะแล้วก็ตัวหนึ่งเนี่ยจะมาจะว่าสิจะมาแล้วปั้นเนี่ยมองดูเลยจะมามาเนี่ยคุดตัวนี้ยิ่งลงนั่งจะว่าสิช่างได้จะว่าสิช่างได้ปั้นเนี่ยมองดูเลยปั้นเนี่ยแค่ที่เราไม่เอาที่ดูเลยช่างจะจะเนี่ยคุดตัวนี้ยิ่งตัวอ่อนช่วยจะพิลล์ลงนั่งจะว่าสิไอ้เจ้าตัวหนึ่งเทียมมาเนี่ยแล้วไม่จับปู สิ่งอย่างเราทำพี่เรามามีเรื่องชู
ปัญญาสระอนิจจังวิปัสสนาเผยออกมาคุณเมตตาโหปุญญาญาณที่เป็นพยากรณ์ก็ปวารณทุสัจจะสมถะกรรมฌานนี้เสอะหลงเฉยอยู่ได้ว่าเลยเมตตาปรานะဖြစ်တယ်လို့เมตตาကိုကောင်းတားလိုက်တာပါဝိပဿနာထင်ပါလေအနိစ္စတစ်ချက်မြင်ဒုက္ခနဲ့အနတ္တပါမြင်နေကြမလို့အနိစ္စဝိရှိရပြန်လိုက်တာပါဗျာမမြဲတာရှုမမြဲတာ ပါမယမနေဘုဒ္ဓံသာယောတေရှိယောတေချုံလေးတေစကားလေးမယမနေဘုဒ္ဓထုတ်လို့ပြောင်းနေတဲ့အနိစ္စသဘောလေးညာနေမြအောင်ရှုပါအဲ့ဒီကုသိုလ်ဖြစ်အောင်လုပ်ပါဒါရောက်ဒါနသရဏတိလမေတ္တာမမြဲတာရှုဤငါခုကောင်းမှုဤကံဖြူပါလေသတ္တရညာဖရာညာနဲ့ပေါ်လာတော့ဤကနဲ့ ဘေကတော့ဖယားလိုပဲကြရတော့မှာနော်အယုတ်တော်ကတော့မကတ်တော့ဘူးဗျာ။ကိုဖယားနေအစ်စ်နေတွေ့အောင်လုပ်တတ်တော်လေ။အစ်စ်နေတွေ့အောင်လုပ်တော့အစ်စ်လိုပဲတွေ့တော့မှာပေါ့အစ်စ်လိုပဲကတ်တော်မှာပေါ့။တောက်ရတန်တက်ပါလေခါချီချီလေးပေါ့ဗျာ။ဘယ်နဲ့ပုံလေးဖွင့်လို့တောင်းမှာမဟုတ်မပွင့်တော့ဘူးလေဖွင့်လို့။ဖယားရှင်မလေးလေးစားစားဆရာတော်ကြီးတပါးပါးကတ်တယ်လို့တေးတေးချာချာကတ်လိုပါလေ။ တော်တော်ရင်ကြမ်းမြဲဆောက်ပြာခုံကြီးစီတော်အနန္တအာယံပြီးပြီတော့တောင်းရေလူလမ်းပါကြီးဖရာလို့လာတယ်အနမှာဘုရားများတဲ့မှာလဲဖန်ခွက်စင်ကြဲတဲ့ဖန်ခွက်စိတ်ထားတဲ့ဖန်ခွက်တစ်လုံးချလာပါဗျာပရင်တွေကကြီးထဲပြီးတော့ဖုံးပေးဖို့မဖရာလို့ကတ်တော်ဗျာဖရာလို့ကတ်တော်ဖရာဖုံးပေးလို့ဖြစ်အောင်ကြရမှာပေါ့ဗျာပရင်ကြီးမတော်တော့ပဲဖြစ်မလဲဗျာတောင်းရင်တော့ရတော့ရတာပေါ့ဒါပေမဲ့ ลูกจีนนี่ก็ส่งบ่มตอกป่าวเนี่ยไอ้เตยย่าๆขอแท้ๆพ้องไปได้ล่ะเนี่ยเสร็จแล้วจ๋าตาพี่ซะแล้วพระอาจารย์เยพ้องไปโลปี้ๆต้องส่งโลปี้ๆกุญญาเนี่ยไปไล่ตาว่าตะกรีเมษิเนี่ยจี้เนาะยังไม่ย่อมาอูที่ไทม์มาเว้ยไปแล้วก็กรีสบ้านเนี่ยเปลืองเนาะกว่าตู้ยิกัดตาพระอาจารย์ลงว่าไม่พ้องไปบุ ရှင်မရောဘူးဒီတိုင်းပဲကျေကျေဒီတိုင်းပဲကြံနေတယ်ဒါကလေးစကားပေါ့ဗျာကိုကလူကြီးစိတ်နဲ့ကတ်တာဗျာတတိနဲ့ပေါ်သရဏိလက်ခံကမာရီနေဆူဆိုင်ပညာနဲ့အသက်ကုန်သွင်းညာနဲ့ဖရာပေါ်လာပါမှကိုကလူတာဖရာစစ်စစ်ကိုလူလိုက်တာကြာလူကြီးစိတ်နဲ့လူတာလူကြီးစိတ်နဲ့လူတာဖြစ်ရင်ဆံနှစ်လောက်ကြာပြီဆိုရင် ဖရဲဝေရေလိုတဲ့ကုသိုလ်တဲ့အပြည့်ရသွားတယ်ဗျာဒါဒီမကဘူးရေရယ်ဆဲဖဲဝင်တဲ့ပစ္စည်းဖြစ်သွားတယ်ဗျာအဝဲရပြသွားတယ်ဗျာတိခါသမารီကြီးမာတဲ့ဆရာတော်တန်ခေါ်ရမြတ်ရတဲ့ပရိရေလိုပဲအာနိသင်သိကြီးမာတဲ့ရေဖြစ်သွားပါတယ်ဗျာဆွန့်ပြရမှာနှမျောစရာကြီးဗျာတုံတေးဆွန့်ပြရမှာနှမျောစရာကြီးဗျာ အမိုက်မဟုတ်တော့ဘူးအမြဲရနာဖြစ်သွားရည်ရဲ့အဲ့တော့ကောင်းပြီတော့တောင်းလို့ရတယ်ဗျာတုံပြရမှာမဟုတ်ဘူးရတာတခုတော့ရှိတယ်ဝိယာဝိစာလေးကိုလုတ်ပေးလိုက်ဗျာဗုဒ္ဓဝိယာဝိစာတခုခုပေါ့တန်အောင်လေးရှင်ဆုံးပေးတာတော့ဘုရားကျောင်းဆောင်မှာဖုံလေးရှင်ရှင်စင်ကြတဲ့ဟောကလေးနဲ့ပုတ်တုတ်တင်ပုတ်တုတ်ရှင်လင်းပေးတာတော့ဗျာပုတ်တက်ပြီးတော့တုတ်တင်ပေးတာပို့ဗျာ ဖရဲကျောင်းဆောင်ပါဗျာဖရဲစင်မဟုတ်ပါဘူးဗျာဖရဲစင်ပေါ်မှာမနေပါဘူးဗျာဖရဲကျောင်းဆောင်ပါပဲသတင်းသုံးတာပါဗျာအဲဗျာကျောင်းဆောင်ပါပုံလေးတွေရှိရင်စင်ချရဟောရင်းနေပတ်တိုက်အဲ့လိုဝိယာဝိဇ္ဇလိုပြီးအဲ့ဒီဖရဲကလို့စစ်ဘဝနေတဲ့ရေတန့်ပလင်းတောက်ပါဗျာစိတ်ချလိုက်ချတော့ပါတော့ဗျာတော့ကောင်းပါလေဗျာအာနိသင်သိကြည့်ပါလေဗျာ ညာတက်တေတကူတက်တေကူရဗျာချက်တေတကောင်းနေကူရဗျာပြဆန်းတော့ကန်နေတော့မနေပန်းဘောရမနေရထားလို့တာလို့အယုံတက်တော့ဆန်းတော့ကမှာပေါ့ဗျာဆန်းတော့ကတ်တယ်အယုံလို့မကတ်တော့ဘူးဗျာဖရာလို့ပဲကတ်တော့မှာဗျာဆရာတော်ကြီးတပါးပါးကိုကတ်တော့သိသိချာချာကတ်ပါလေဗျာ
ကျိုးတော်လေအယုတ်ကိုကတ်ကြတယ်ဖရာကြီးညာရောက်အောင်ယူရသေးပဲဘုရားလက်ဖေးသောက်ကခတိစီချက်မှာဆောင်းနေနေနေချက်ခဲ့နေလို့သူမျိုးရှိရင်သူမျိုးဘုံနေနေစီဆောင်းချလို့နေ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 စီချက်ဒီလေးပါရောချက်ဒီလေးရှင်ဒီလေးပါသဘိုင်းတစ်ဖက်လောက်ချက်လက်ဖေးသောက်ကဖရာရှိသွားပြီးတော့ချပြီးဆုံးလိုက်တယ်ဗျာ ธรรมตุจาศีโลเตยอกาเมนตัวรอมีเมบ่เอ้อล่ะพระองค์ก็กัดตาล่ะเนี่ยหอบตาเลยหอบตาเลยพระองค์ก็กัดตาว่าเน้นน่ะอีล่ะเนี่ยเจ้าคนนี้พระองค์เนี่ยจะลงมาเลยล่ะนี่ได้อนาคตกัดตาเลยจะค้ามากองมาป้องไปบ่สุเตยล่ะอีบาอะหมายิกัดก็บ่ทุ่มมาเลยสุเตยมาเด้ ทีรอเนเนกัปปิเนเนสัมปิปิยอโพกุตตะตาเตชะเลยพะยะกัตตะมะหุตตะเตชะตัวเนี่ยตัวอายุกันนี่ล่ะตัวนี้เสียเนี่ยอายุกันเนี่ยแหละเนเนกัตเลยพุงกุหมอมบ่ปาโหเลยสัมปิมาสัมปิยามาบาตะกุตตะเลยอ่ะพุทธะบ่ฮู้ครับตลอดเลยอสิทธิของสิกะไม่หยอดตัวกุตตะเลยสิกะอาเนเลยเนี่ย ကိုယ်တော်စိတ်ကအနေနဲ့ဖရာအစစ်ယန္နာအစစ်ကြီးအာရုံပြုလို့ကိုယ်တော်လည်းအစစ်ပဲဖြစ်အောင်လုပ်ရမယ်ဗျာတကယ်တဏှာစိစစ်ဖြစ်အောင်လုပ်ရမယ်ဗျာဒါကြောင့်ဖရာရှင်ဖုံးပေးဖို့ဆောင်းကိုတပိတ်ထဲမှာပဲဖြစ်ဖြစ်အကံပြားထဲမှာပဲဖြစ်ဖြစ်တပါးစာထဲဟင်းကသုံးရောက်ရှိရင်တမျိုးကိုတစ်ခွက်စီတတ်တတ်ရရတပါးစာဖုံးပေးတော့ထဲပါလေဗျာ ဆောင်းလက်ထည့်ပေးပါတယ်ဗျလက်တော်ဝကလေးပါထည့်ပေးပါတယ်ဗျတတိယခေါင်းလေးတွေမှာထည့်ကြရှိတယ်ဖြစ်ခေါင်းလေးပါချပေးပါတယ်ဗျတော့တုံးရည်လေးပါရန်ထားလိုက်ပါတယ်ဗျလူကအနားမှာနိုင်ရောလောက်ထိုင်ဆောင်နိုင်ရင်လေအရာအယုံပြည့်နေထိုင်ဆောင်ပေါ့ဗျအဲ့လိုအချိန်မပေးနိုင်ဘူးဆိုရင်လေအုပ်ဆောင်လေးပေါ့ ဖះရှင်လွယ်လွယ်နဲ့ဖွင့်လို့ဖွင့်ပြီးတော့ဖုံးပြီးတော့ဖြစ်အောင်ဆိုပြီးတော့အုပ်ဆောင်အုပ်ဆောင်နဲ့တန်စကားအုပ်ဆောင်လေးဖုံးထားပေါ့ဗျာအုပ်ဆောင်မဖုံးတော့လေရင်ကုန်တို့ပိုးဟဲ့ပြုတ်စားတဲ့အကောင်ကြီးရွှတ်တက်တယ်ဗျအဲတော့လုံးကြောက်ဖုံးထားဖះရှင်လွယ်လွယ်နဲ့ပွင့်ပြီးတော့ဖုံးပြီးတော့ဖြစ်အောင်ဆိုပြီးတော့ဖះအာရုံပြုပြီးတော့ကပ်ပါလေဗျာ ဖះရှင်ဖုံးပေးလို့ပြီးပြီဆောင်းဖုံးပေးလို့ပြီးပြီကိုညာနဲ့အာရုံပြုလိုက်တော့ပါဗျာဘယ်လိုမျိုးစိနေကြည့်ရင်တော့ဆုံးလည်းမရောပါဘူးဟဲလည်းမရောပါဘူးဗျာဘာမှလည်းမရောပါဘူးဗျာခုနကလေးစကားနဲ့ပြောရင်တော့ကွာဆုံးတော့ကလေးရလားမော်လို့ဖះရှင်ကဟဲလည်းနည်းနည်းမှမဖုံးပေးဆုံးလည်းတစ်စီးမှမဖုံးပေးချီချမ်းကြီးကြံနေတာပါလား ပါညာနဲ့ပြောပါဘောကိုယ်ကတည်းကလူကြီးစိတ်နဲ့ကတ်တာပါဗျာကလေးစိတ်နဲ့မကတ်ပါဘူးဗျာတတိယကလည်းလူကြီးစိတ်သရတရားကလည်းလူကြီးစိတ်သမာဓိကလည်းလူကြီးစိတ်ပညာကလည်းလူကြီးစိတ်တတ်တော်တဲ့ဆရာဘုရားကြီးညာနဲ့ရောက်အောင်ယူပြီးကမှအာယုံယူပြီးမှကတ်တာပါဗျာအဲအောင်ဘုရားရှင်ဖုံးပေးလို့ပြီးပြီလို့အာယုံပြုလိုက်ပါဗျာဖုံးပေးလို့ပြီးပြီဆိုရင် ဖះရှင်ကိုဆုံးကတ်တဲ့ကုသိုလ်ကလည်းအပြည့်ရသွားပြီဗျာဖះရှင်ညာနဲ့ရောက်တဲ့အတွက်ကိုကတ်တဲ့ကုသိုလ်ကသာမန်ကုသိုလ်မဟုတ်တော့ဘူးလေအရှင်မြတ်နိဗ္ဗာန်နဲ့ချိတ်ဆက်မိတဲ့ကုသိုလ်ဖြစ်သွားပြီလေပြီးတော့ကတ်လိုက်တဲ့ဆုံးခဲပွဲပေါ်စေအာလုံးရှင်းဖွဲ့ဝင်ပစ္စည်းတွေဖြစ်သွားပြီဗျာအာနိသင်ချိတဲ့ပစ္စည်းတွေဖြစ်သွားပြီဗျာဆုံးပစ္စည်းကတခုမှမပါတော့ဘူးဗျာ အလုံးကောင်းရွေးစားတော်လို့ရတယ်ဗျခုနပြောတဲ့ဝေယဝိစာလေးတခုခုကိုလုပ်ပြီးတော့စားတော့နိုင်ပါရဲ့ဗျတချို့လှုပ်ကနေပြောတဲ့စကားလေးတကွန်းရှိတယ်နော်ဟဲ့ဘုရားဆောင်တော်ပစာပန်ဖို့ဒုက္ခရောက်နေမယ်နော်အဲ့လိုလှုပ်ကနေပြောတတ်တာရှိတယ်ဗျသူစကားအရာဆိုရင်ဩဆောင်တော်တွေကဘုရားဖုံးပေးတာလည်းအစိဖြစ်ကုန်တာတင်တယ် ဒါကြောင့်မဖုံးပေးကောင်းတာနဲ့တွေ့ရနဲ့ဟောတွေ့ကြည့်တွေ့နိုင်နေပေါ့ဗျာသူကလက်စုံနဲ့ဘုရားစကားကြီးကြားဘူးတဲ့ထင်တယ်ဗျဘုရားရှင်လက်ထက်တော်က
परिनिर्वाण संगानी मा सौंदा सुरे शिवरिन दयादा भया मुशिजे तंगारोरी एक संजा पेंटारे या भया शन लक्खामारे तंगारी लक्खामारे सौंदा मम्या देखे हुए भोजन सीजे मारे रुआ भया शन पोंबे बो तुकरा मद्दवा सोरे रोम मम्या देखे हुए भोजन चू संगोवा सीजन ठावर आलोम पीरो फया मुझे तमारे चला जावर जा जाऊ सौना वो ना खो सौना और टुकड़ा माधव खेब भोजे पावे पावे ने अरे मोमिया दे खेब भोजे ने वो तंगारी वो मकाने को माफिया भी कानो जाने खेब भोजे ने दंगा का को พระเสียอาศัยมาได้มั้ยสงฆ์กับปาริยะถ้าพ้นไปปิดตัวไปแล้วสังเคยไปโพธิ์อย่างอมยาจีสู่ไปกุมเลยเนี่ยพระเสียสังเคยไปโพธิ์เนี่ยไม่กุมตางารุนี่แหละไม่กุมแล้วพระเสียสงฆ์ขอยาเนี่ยแล้วสงฆ์อริงาพระพ้นไปโหลจันเนี่ยทุกข์ธรรมะตัวเคยไปปาวนสังเคยไปโพธิ์เนี่ยโห ยานดีแต่มะกันเนาะลูกดิแล้วไม่จุยเนาะกันตุวิเมยิจะก็ไม่เปลี่ยนเลยเนาะไอ้น่ะนี่ก็จ้าพูดาแท้เนี่ยญาคุณน่ะหลอกเนี่ยเปลือยสกาลีเนี่ยฮะพระอาสมมาสร้างบุญเนาะทุกข์ยอมนี่มั้ยสระไอ้น่ะนี่จ้าพูดาแท้เนี่ยญาตลอดอะเยอะนี่ก็ตัวน้าแล้วเล่าบ่พอว่าโหยะถ้าไปแล้วพระอาจารย์ว่า มีมีพงไปพี่จะสังเคยเป็นโพธิ์เนี่ยโหนิชิเจต้องตรุจอมยกขันธ์น่ะโหนะอ้อนสารีปานนี่โหเด้อเปียพระอาจารย์นอกไปส่งพงไปได้สอนสรแล้วนัตติยะละกุตวะตาหลูจินญาณน่ะอ้อนสารีอมยิเทจะตะเด้อนัตติโหละลุยะเมษีเนี่ยมะเมยะน่ะอ้อนสาเทเราละลุเมษีเนี่ยมะเมยะ พระอาจารย์เราตาตีรอมูราโอ้ยปิรเลยนะโอ้ยพระอาจารย์พ้นไปแล้วอสัจจีตะเด้เปียพระอาจารย์ก็เลยนี่เปลี่ยนหลูดิบ่ต้องไปสาสานะโอ้ยอสัจไม่จีนน่ะบ่เด้เปียอาศัยเองเนี่ยเปียอสัจไม่จีนน่ะเนาะอสัจไม่จีโลทุกข์ยกคว้านได้จังบ่ล่ะยานนี่แลบ่กันนี่กว่าหลูดิแลไม่จุยเนี่ยกว่าตนตุวิเมยิจะนึกไปแล้วกว่าล่ะเปียไม่น่ะเปีย อาสามัจฉิจังทุกข์ผิดมาสุโลบาเนี่ยกุกาละลูกนี่กัดแต่สังเคราะห์เป็นโพธิ์เนี่ยนะอ้วนสังบ่ป้าบ่อยาตุโลโกเลปกโกเลเจ็ดตุเตสอนโดเลบาเนี่ยสิกขะเลชะก็มีสร้างโลยาบาเลเนี่ยสิเผ่วันนี่บาเลเนี่ยกว่าสิเผ่วันเนี่ยสิเนี่ยกัดปุโรโลบาเลเนี่ยตะดิเนี่ยพอตัวเลสิเผ่วันเนี่ยตระเนี่ยละขันตมารีนี่สุสัยชาสิเผ่วันบา ปัญญาเนี่ยแต่คงตัวตาเลเสพไปวันนั้นเสพไปวันนั้นเสียนี่กัดเอาไว้แล้วเสพไปวันนี้ปิสิจิเปิดเอาไว้แล้วตาสนานเนี่ยยันนี่เนี่ยปกโกมีอะไรพยายามสอนเราคัดเอาเลยอาญาปายาตวายิพงเป็นหนาเสียวิจิตรว่ากัดเราตีตีชาชาคัดเดียร์ กุตุอยู่ได้ต่อได้แต่พระอาศิกัดเราตัวแท้ๆเนี่ยกุตุยาออมอยู่ได้เตียเปียกัดได้สังเคราะห์ไปโพธิ์อารมณ์เสพไปวางตาออกเลยเสพไปวันเนี่ยสิเนี่ยกัดตัดเตียเปียเราส่งสารโกไว้สารหมดล่ะเปียเราส่งอวาสาเนี่ยตัวรู้ได้กัดตัดรู้คนสามมาบาแต่ตัวได้ที่กัดตัดรู้สารได้องค์สา เราสงสารอะไรอยู่ๆสมองตัวกูเลยเนี่ยเสพไปวันตัวเนี่ยพยายามเชื่อพงไปบิดาเสพไปวันเนี่ยสังเคราะห์ไปบอกเสียพิจารณาเนี่ยจะมาเยี่ยมเลยชี้ชี้พูดอันเดียวกันเยี่ยมเลยชี้ชี้พูดนั่นจะถือตัวจะถือกูเยี่ยมเลยชี้ชี้พูดบอกยาไอ้เราสังเคราะห์ไปบอกเสียงกันเลยพยายามรู้ไปกับปารีบยาอยู่รู้ร่วมกัดตัวกูยากูว่าตอนนั้นเส้นเนี่ยด้วยบาปีเยลนาเส้นเนี่ยด้วยบาปี ชงพระปีเรียจริงว่าสาบีรอพระยาอาศัยกุ้งเป็นสงกับปารมีเนี่ย
เตยะอสิกุตุอสิกุเปติจายอมลุบพาโดเมเปียเปียตันเลกะเนบาติเดเปียตันอะเมโซโซโซโดอนันเลยะปุยอเสนเลยะลาปอเปียสุโซปิเวเลปอเปียตันเยอเสนอนันเพียเมซอพะยาอะปูโซบาอีเปียเอระอามิตะปูซาลุขอบาเปียญาโมฉุฏฏะตะโชละนองเนมะเนยอกฏอ กระดาษเนี่ยปั้นเนี่ยญูตัวบาเนี่ยอนันต์นี่แหละเปยตัวบาเนี่ยเปียสิ้นชื่อชื่อจองผิดแล้วบาเนี่ยปั้นจ้ะรอซ้าลงมาไม่ผิดทาโหอย่าปะจะแท้ๆซ้าลงมาไม่ผิดทาโหอย่าพยากัดแต่อย่าอารมณ์อันเนี่ยเยอะนะรู้หุบบาเนี่ยตลอดซ้าลงไม่ผิดปะจะซ้าไม่ผิดก็ญาณนี่ซ้ามากกว่าวิปัสสนาชุมาเนี่ย คุณอาคุตุงานุธรรมอุปัสสนาปาเลยญาณิสานุปัสสนาปาเลยญาณธรรมนี่ปูซอมมาญาณมนุษย์ก็กัดตรงมาปั้นเนี่ยญาณนี่โมฉุบตุยอะไรปั้นน้องนี่ตุยอะไรปั้นอศีลจิไลเตอ้าไม่ตูรอบ่ติชาสิผิดตัวไปอศีลแลไม่ตูรอบ่อนันแลไม่ตูรอบ่เปียงไม่เลยตัวไปเฮ้เปียงเลยล่ะวะนิสาขอล่ะเฮ้อนิสาชุดิ ชื่ออะไรวุปัสสนาสระปรมัตถ์ที่อย่างนั้นเลยล่ะปัญญาเนี่ยไม่ปีบตัวปัญหาอนิสาส่วนใหญ่วุปัสสนาเสียมหัพปัญหาชีวิตจะยุติยาอำนาจมาชีวิตจะยุติยาประคันเนี่ยเราเปลี่ยนแล้วพอเปลี่ยนตัวไปให้อนิสาอนิสาตะเกตุปานิจาวาลาเนี่ยขันธ์มาเลยชายุติยาจะไม่ตัวออกเสียได้เนี่ยเอามาเลือดตัวอีกอย่างนี้เนี่ย กระตุ้งว่าป้าปงสันจะมีอยู่ยามีโมชุดน้องนี่มันได้ยาวพอป้าปงสันจะมีอยู่เปลี่ยนเลยตัวละอันนี้สาเบวอย่าป้ามาชีจะอยู่ที่อาเมเขมีอยู่เปลี่ยนเลยพอเปลี่ยนตัวไปให้อันนี้สาอันนี้สาอสุเมียลมเลยนี่มาป้ามาไปเนาะเปลี่ยนเลยตัวไปให้อันนัตตาอันนัตตาอีกแล้วป้ามาชีจะอยู่ที่อาอันนี้สาอันนัตตาลู ชื่ออะไรวุปัสสนาภาวนาเพียงเนี่ยสวัสดีอาทิตย์วันที่มีอยู่มาปูโซบายพยาเอร่าจะมาปูซาบยาป้าเนี่ยนักข่าวต้องรู้ว่าเรื่องนี้จะมาเอาเขามาปั้นเนี่ยจังจะปกุลกุตุยาบุญเนี่ยเป้แค่เลยไม่รู้เป้ชาลีไม่รู้บยาป้ามาชี้ใจอยู่ที่อาเมฆเมียบุรุษนิสัยชื่ออะไรวุปัสสนาสมัยอาลุ่มเลยมาปั้นรู้ชื่ออะไร นัตตานิพพานะอุปาทานะภาวนาภิญพยาศีอาปุจจวาอิภยาเอราธรรมปุจจาสิเสปยากุตุเรอะอะหิปูยาตวาอิยาดาจองอะไม่ผิดตวาไปสมมุติว่าปักขะเนปักขะเนอะมะปงเตมาอะมะเตมะไม่ผิดพุเนาะวิปัสสนาชุบิมะปิยาละเนาะเนระละมิโพชองเนี่ยเพชะอะไม่ดีที่ใจแม่นอ พุทธะปาตามิสิสิผิดปีสุเลขาจารอกุตุสิสิโกจิจุวะมาติโกเลมิจิมะเปปานิยามิโพชองเลอะเพชะอะไมติเซยอกเซนเนกะเพชะอะไมติอะมะตะเมอะไมปงเตมะปัตตะเนมะเปปานิยาละเนกัมมะยะละกะเนกันโลละเนกันโลมะยะเลนาอิสิลิเนติจะกัจจีละเอซอซอไงบอยอละตุงะปงซันตะเมียว อคุรอปงสันตะเมียวสะสวะตินเนเตเรเนมาไอ้บงมาใส่บ่ยောက်ละเดอคุรอมาตินเดรอบูเปียงแลตั๋วบีผ่องเปียงตั๋วบีอไมแท้เปียงแมชิรอเดทีแท้มาเปียงเลยวิปัสสนาชุเตระปิสิมอไปมาชิเดชุเตยาดิมะแคเมียวโลเปียงแลผ่องเปียงตั๋วบีแฮอเนสะอโสเมียลงละอเนมาปามาไปโลเปียงแลตั๋วบีแฮอนัตตะ อีกแล้วอ่ะไม่มาชี้ใจอยู่ดีอ่ะกูนี่จะนัดดันชื่ออะไรกูปัจจุบันบ้านอาเจ้าในบ้านเนี่ยย่าบ้านรวยเพียอ่ะปีสี่เดียวพูดดันนะเนาะปีสี่ชาละโมกุปีตัวละอ่ะไม่พี่ดีที่กูก็กูนี่ตัวบ้านละกูชาละปีสี่เดียวแถวซื้อว่าเปลี่ยนเลยลุ่นเลยเดียวแค่ปีสี่อาลุ่มยันนี่ป้องยังกูต้องมาเพียงนั่นแหละปีสี่ ลงว่าไม่ใช่ว่าบุอไม่ผิดที่กูกูตัวไปว่าเลย
พระญาติผู้ซอลุยาติเลยเปียอีกแค่ตัวอำมาตย์มาชื่อได้อยู่เดียวนี้สามเนี่ยจะช่วยอะไรกูปัตนาภาวนาเปียพระญาติเสียผู้ซอลุยาติเลยเปียในบ้านเจ้าเนี่ยญาติเปียเปียมาตรุณโลกงบเปียคุณาสติเนี่ยพระญาติเสียพ่อพ่อปอลาบามาปูดันตรุณังกิสามีเดียเสียลัญญ์พิจารณาเปียเดียเจ้าต้องยามีกุฏิงานมิวสาเลยเดีย เจ้าต้องเจียนยาเลยไม่พอในบรรลุกุฏิยาคูวะแต่ละรูปยานีพองพอธรรมะยานีปอลากรรมะธรรมันสารนังกิสามีตังกาจารติจันทติกุมจุจารินิเวตังกาสิโกอริยะตังกาที่ของพอพอปุถุชนภาวนาไม่ทั่วพอริยะตังกาสิสิเทียวยานีอย่างมิยุกิจดาเปียเช่นนี้เลย อริยธรรมอริยานิพพานพ่อยานะอริยธรรมโพลาภะตังกันตรณังคิสามิอสิโกกุเวจารุยาพิยานิเกนะโบคงดูจะอยากจะเตรียมมิงรายดูระโบยาญาณิกองนะโบคิดว่าตัวจะทำโบยาเอลเวลเลวงต้องเข้าสตาร์ทีพิรามะปองอาเรียมอาบาติลาเสกข่าวว่าข่าวรู้จะเชื่อใจสติบ เช่นดามนี้เราเช่นดามนี้ที่ลาบอย่างว่าเราอย่างนี้ที่ลาบอย่างที่เราเราสอบที่นี่บอกเราว่าอย่างจุ๊บอะไรเอาไปเป็นอย่างจุ๊บอะไรเป็นสิ่งจุ๊บอะไรตั้งเสียงอะไรก็ฟังเราไว้เปล่าเป็นจับวันนี้เป็นดามาคุเป็นจับปอลล์เป็นเปล่าขนาดเช่นนี้เช่นจุ๊บต้องทำอุปสรรคในปัญญาในเมียวจีสาวนี้มาปีนาในซาจ๊อบ ไปสั่งชาลุมาปีนานาในซาจ๊อบปลอกชีวิตโอเรอูชนะเรนนาเทวดาจะนิ่งนิลาในซาจ๊อบจ้ะเพราะว่าชีวิตธรรมะอัตติเนี่ยอะไรเสมีสุดเลยใจก็เพราะว่าเราคลาดตัวเลยเนี่ยไอ้ลูกคุณเนี่ยสาเลไปสวยเนาะขณะกิจสาริขันยานะคุณเนี่ยตัวปาลาวายะ สาวนี้จะมาอยู่เลยกุฏิปงดานเนี่ยไล่ลาวายะเฮียวันนี้จะเราคุฏิสมัยสมัยสิบปีเลยสมัยสุดยอดสุดจอมยาปีอีกปีเลยมาสมเด็จผู้เป็นพี่วายะกุฏิชาเดียเนี่ยมีมาบ่าวท้าวเนี่ยแต่มันเนี่ยมีสุราคุฏิชาเดียโตลาชาเดียเทลวยเลยเนี่ยไปสั่งชาเดียเทลวยเลยเนี่ยสิงชีชาเดียเทลวยเลยเนี่ย ปฏิปัญญาอุสาวินิยาเรกากุตุยานัยเดียกุตุสวามพิสวามนาบิสวยพิสวามลานยามยาเปียเตียพิณเลปุโสรีกุตุเรศสวามพิเอาเตียเนปุโสรีเปาตันนี้ดาตวิโรติวิโรมาฐานะกายสัลโลละเกลกุตุอาลุงเพียที่กุตุอาลุงเพียเนสวามพิอาติวิโรปุโสวายเพีย อีหมายจะมาดูจะมาปฏิบัติอย่างพุทธังพุทธังพุทธเสมีเนี่ยทุกทุกแบบเนี่ยเพียงมาสุดท้องเนี่ยเปียปีบีพอเนี่ยที่รู้เนี่ยลูกจะไม่สอนเนาะแต่เป็นสัวอาขวัญสัตว์แต่ละสัวอาสัตว์ต้องเสียแต่เนี่ยสัวอาสัตว์ต้องเอาเชื่อใจเจ้าปุถุชนจะโกงปีนันนาที่กุฏิเวชีเดียบีกุฏิเนี่ยจะโกงยามยาปีเป็นมาพิมพ์เดียบีไม่จัดจะโกงเลยไม่รู้เดียบี ไอ้เอาข้าวตรงนี้เราข้าวตรงในปันที่อุตเตจายงพอบยาได้ยังเสพมันเด็ดตาตนาเสพมันเนี่ยยันนันเนี่ยทวีโรเสพมันเนี่ยตีนยาชีอาชาพิโรเสพมันเนี่ยข้าวมกุฎอาศัยมันเนี่ยเสียงทุกวันจูซาอาทุกนาเลจ่าเลเสียงยาคัดเตียงล้วนยันยันในปัญชันดาลวกุฎอาเจริญนันโตตีนยันเพียงมีความเปลี่ยนเลย ยาเลยนายจะไปสิคงตรีสาธุสาธุ